안녕하세요. 다들 추석 연휴 잘 보내고 계신지 모르겠네요. 오늘 그냥 좀, 지금 2만 불 정도 금액이 있는데, 거래 영상을 그냥 편집 없이 오늘 영상을 좀 찍어볼까 해요. 오늘 저도 쉬려고 그랬는데 너무 피곤해가지고. 어제 쇼치다가 잘못돼가지고 또. 아, 알트도 그냥, 진짜 신규 상장해가지고 설거지만 하고 말이야. 옛날 국코인 거래량 봐요. 좋댔다고 봐야지. 지금 이제 뭐 신규 득보잡 또 만들어가지고 계속 상장하고 있는데 뭐 저러다 비트 뭐 기침하면 이제 뭐 다들 차라리 미국 주식을 하는 게 나을 것 같아요. 레버리지 거래는 어차피 뭐 미국 주식 따라가는데 코인이고 뭐고 너무 코인에 얽매일 필요가 없는 것 같아. 그래갖고 오늘 좀 공격적으로 2만 불 있는데 뭐 결과가 어떻게 될지 모르겠습니다. 근데 지금 뭐 움직임 보니까는 뭐 그닥 마음에는 안 들어가지고 한번 봐볼게요. 힘이 없네요 오늘. 힘이 없- 그래도 뭐 수익이 나면 힘이 나겠지. 오늘 좀 세게 가보겠습니다. 거래를 얼마나 할지 모르겠는데 지금 한국 시간 4시인데 그렇게 변동성이 좋은 코인이 없어가지고. 야, 야. 다행이다. 첫 거래부터 그냥 조질 뻔했네. 뭐 그렇게 확 땡기는 게 없어. 진짜 진지하게 해봐야겠다. 지금 좀 정신이 약간 내상 입은 느낌이라 이쯤 올라오면 좀 더 올라오면 요새 뚫는 척하고 다시 여기까지 되돌아가는 그런 패턴이 좀 많이 생겼어. 돌파한다고 바로 안 들어가는 게 좋을 것 같아, 요즘에는. 그래도 한 번 더 보는 게 요즘, 그래, 제가 혼자 느끼는 건지 모르겠지만, 뚫는 척하고 다시 비비기 하다가 그때 다시 내려가더라고. 봐봐, 봐봐. 그래가지고 이때쯤, 아, 그렇지. 나이스. 좋아요. 빨리 수익 내가지고 텐션 올려야지. 진짜. 아니, 진짜 쇼 버튼을 빼야지. 한 13만, 15만까지는 와, 지근지근 조지는데 정신적으로 선물해가지고 정신 정신적으로 지금 많이 지쳐 있습니다. 나 못한다는 거죠. 근데 내려갈 자리에서 안 내려가고 쇼 태워놓고 롱하고 올라갈 자리에서 안 올리고 애들 개미들 예? 롱 타면 내리고 그런 거 같아. 그냥 느낌이 그래. 어설프게 그냥 선물 거래도 공부를 어설프게 하면 오히려 더 별론 것 같아. 그냥 초심자 행운으로 에라 모르겠다 하고 그냥 박는 게 더 나을 것 같아. 이거 또 맞돌인데. 나도 쫄이니까 첩불만. 이런 거 꺾으려다가 잘못되는 사람들 태반이죠. 그러니까 저한테 연락 달라고 하는 거예요. 제가 그나마 옵션 거래는 진짜 진지하게 피눈물 흘려가면서 배운 것들이라. 근데 영상 찍었다고, 영상 찍는다고 좀 템포가 더 빨라지네. 그러니까 저처럼 금액을 좀 유동성, 유도리 있게 하는 게 좋을 것 같아요. 진짜 자기가 좀, 이거 확률 좀
확률이 좀 낮다. 이럴 때는 금액을 좀 작게 들어가고, 아, 이런 것도 요즘에 좀 위험하더라고. 봐봐, 뚫은 척 하면서 다시 비비기 들어가고. 아, 확실히 보고 들어가는 게 요즘 저도 그렇습니다. 그래서 영상 찍는 것도 있어요. 아, 어제 예상을 너무 많이 봐가지고 내가 목소리가 제대로 나오는지 안 나오는지 모르겠네요. 목소리가 좀 작게 나오면은 이번 거는 볼륨을 좀 키워서 봐주세요. 아무래도 요즘에는 저녁 시간에 좀 그나마 변동성이 있는 것 같아. 어차피 저희야 추세 매매를 하니까 좀 빠르게 3만 불만 만들어 놓고 이런 거 주구장창 가야 되나? 아, 여기까지 한번 올라오면 들어가 볼만 한데. 아, 저 골드가 이런 게 약간 원웨이가 심해요, 원래. 한번 나올 때. 골드, 실버는 꺾으면 안 돼요, 진짜. 아, 못 먹어도 결대로 가야지. 요즘에 이 지정가 거래가 괜찮더라고, 저는. 왜냐면 저기 와야지 딱 하고 마우스 클릭하는 순간 변동이 팍 생길 수도 있으니까. 아, 좀 위에서 잡았나? 근데 아까 그 자리죠. 대기 걸어 놓으려고 했던 조졌네. 7,000불. 아, 올인이다. 한마틴 한 가지 알려주세요. 저는 근거가 있으니까 들어간 거예요. 간만에 손에 땀 났네. 야, 큰일 날 뻔했다. 이제 진짜 뭐 데이터 없이 그냥 바가바가 하면 안 돼요. 그래도 먹어 지금 들어가서 다행이지.
어우, 안 들어왔으면 또 입금할 뻔했네. 어질어질 할 뻔했네요. 아, 진짜 변동성 마음에 안 들어. 짜증나. 근데 저 진짜로 영상 녹화 안 하고 하면은 한 시간에 5번? 3번? 정도밖에 안 들어가요. 이렇게 계속 패턴 찾으러 다니지. 오늘 딱 마지막 거래 5,000불 하고 거래 종료하겠습니다. 어차피 5,000불 저거 해도 어차피 5,000불 수익 난 거니까 미련 없이. 아, 또 얘야. 가. 가자. 10초. 그래. 더. 뚫어. 깔끔하게 14,500불 수익 났네요. 그래도 멘징 하려면 좀 더 해야 되는데 오늘 2만 하겠습니다. 이러다 더 잘못된다고. 딱 만족할 때 끝내도록 하겠습니다. 지금 뭐 오후 4시 4시 6분 정도 되니까 이 영상은 편집 안 하고 그냥 바로 올릴게요. 바로 올리는데 이따 저녁에 뭐 변동성 좀 좋으면 거래를 좀 더 하든가. 일단 그렇게 하겠습니다. 다들 뭐 연휴 잘 보내시고 뭐 궁금하신 것들 있으면 연락 주세요.